아침마다 재채기? 진짜 원인은 이겁니다. 아침마다 재채기 터지시나요? 감기도 아닌데 왜 이럴까요? 진짜 원인은 따로 있을 수 있습니다. 영상을 2번 누르시면 건빵 선생이 여러분의 건강을 빵빵하게 채워드립니다. 첫째, 입 벌리고 자기. 자는 동안 입으로 숨을 쉬면 코 점막이 마르고 예민해져 아침에 바로 재채기가 나올 수 있습니다. 비염이 있는 분들은 특히 주의하세요. 둘째, 아침 찬물 세수. 갑자기 찬물로 세수하면 코 주변 혈관이 수축돼 재채기나 콧물이 터질 수 있습니다. 미지근한 물로 부드럽게 시작하세요. 셋째, 자기 전 캔들 습관. 향초의 향과 연기가 밤새 코를 자극해 아침에 코막힘이나 재채기를 유발할 수 있어요. 잠들 땐 캔들 대신 은은한 조명만 켜두세요. 아침 재채기, 알레르기성 비염의 초기 증상일 수 있습니다. 작은 습관만 바꿔도 증상이 달라질 수 있어요.